안녕하세요, 하이트샤크입니다. 지금 시간은 1시 15분이네요 10월 23일입니다 콜 완료하고 여기 CTOCL 1단지입니다 그리고 삑만 여전히 타긴 했는데요 두 번째 콜, 첫 번째 콜로 연안동을 갔었었는데요 거기서 어떻게 하지 하고 있었는데 버스도 끊겨가지고, 근데 딱 때마침 프리미엄 콜이 심포에서 콜이 뜨더라고요. 그 시간대 심포에 프리미엄 콜이 잘 안 빠지는 경향이 있죠. 그래서 냅다 잡았습니다. 주안 백악관 가는 콜인데요, 남성분 일행이 같이 있는 여자 손님이셨습니다. 근데 남성분 차도 따로 있어가지고 대리를 부르시고, 그리고 같이 동행하고 가는 사이에 차를 위해 가지고 대리기사님한테 이제 인계하죠. 그러고 나서 뒤따라오는 방식으로 부른 거거든요. 탁송이 안 잡혀가지고. 그러고 나서 그 시간 텀 사이에 주차비 결제한다고 하는 사이에 이거 챙기세요 그러면서 5만원을 주시더라고요. 너무 감사했습니다. 좀 현영 닮은, 또 목소리 빌도 비슷한 그런 분이셨습니다. 그리고 어제에 이어서 또 얘기 드리겠습니다. 여기 뭐 단풍, 낙엽들이 이제 곧 죄다 떨어지겠죠. 근데 나무 뿌리는 흔들리지 않을 겁니다. 그래야 내년을 또 기약할 수 있죠. 그리고 어제 아침에 좀 포기는 안 하고 끝까지 콜창을 봤는데, 청라에서 좀 고단가 콜을 잡았습니다. 요즘 시국에 솔직히 아침 콜로는 뭐 분당 1,000원도 안 나오죠. 왜냐면 막히는 시간인데 일반 호출가로 하니까 분당 1,000원도 안 나오는 게 현실인데, 아침 콜인데도 불구하고 분당 2,000포 이상으로 업단을 시키셨습니다. 그리고 청라에서 계양산 쪽으로 가는 코스다 보니까 좀 생각보다 안 막혀서 23분 걸렸고요. 물론 중간에 토해서 좀 난감한 경우도 있었지만 갖고 다니는 티슈로 좀 전부 다 드리면서 좀 해결하라고 했습니다. 그리고 예전에 투잡으로 할 때 저쪽 길로 많이 다녔었는데요, 저기서 쭉 나가면서 이제 연안동으로 빠지는 고속도로 코스죠. 서창에서 저쪽 길 많이 탔었는데, 뭐 대리하면서도 많이 타지만요, 여기 단지가 그때 그래서 많이 보였었죠. 근데 세월이 참 이렇게 빠릅니다. 그래서 얘기 드리면은 인생 속도라는 게 있는데요, 10대는 10km, 20대는 20km, 30대는 30km, 40대는 40km겠죠. 그게 젊었을 때는 좀 체감이 안 됐는데 요즘 많이 느낍니다. 막내 키우다 보니까 벌써 막내가 이제 새 돌이 다 돼 가네요. 참 시간 빠릅니다. 그 시간 동안 뭐 했나 싶지만, 어제 말씀드린 것처럼 계절은 계속 변하고, 지금 당장은 힘들지만 뭐 하루 이틀만 살 게 아니기 때문에 계속 뭐 나무로 치면은 푸릇 했다가 물들었다가, 물들기 전에 열매도 맺었다가, 뭐 그런 걸 반복하다 보면은 큰 결실이 오지 않을까 싶습니다. 그런 의미에서 영상을 켰습니다. 뭐 주저리 얘기 드렸는데요, 뭐 대리적인 얘기만 드리면은 T버프로 2시간 만에 11만 2천원이 넘었네요. 요런 날 참 기분 좋죠. 지금 그래서 선택을 해야 되는데, 다음 코스는 여기서 토지로 갈지 아니면 인하대 쪽으로 갈지 좀 고민 중이긴 합니다. 지금 이제 콜이 딱 없을 시간이죠. 요즘 신데렐라 병에 다들 걸리셔가지고 없습니다. 그래서 여유있게 찍고 있습니다. 이쪽 방향으로 슬슬 걸어가 보겠습니다. 오늘도 안전운전 하시고요. 항상 근간만 안 흔들리는, 말 그대로 뿌리만 안 흔들리고 마인드를 잘 잡고 있으면은 아침에 제가 탔다는 그런 고단가 콜이 있으면은 좀 타지 않을까 싶습니다. 근데 마인드가 무너지면 그런 거는 솔직히 못 잡죠. 왜냐면 어플부터 꺼버리니까요. 특히 저처럼 늦게 출근하시는 분들은 그게 제일 중요한 것 같습니다. 좋은 일 있으시길 바라시겠고요.
항상 안전 운전하십시오. 그리고 이제 환절기가 온도차가 많이 심하죠. 근데 오늘 12도인데 대번 어제보다 한 5, 6도 높다고 이제 따뜻하게 느껴지네요. 참 사람이란 게 그렇죠. 이제 이 추위도 적응하면은 점점 괜찮을 것 같습니다. 그래도 건강관리에 유념하십시오, 사장님들. 오늘 영상은 여기까지 하겠습니다.